딱한 종자로구나. 나뭇가지와 이파리를 숭배하다니. 자연은 지배당할 운명이며 드러스트가 온 세상을 정복할 것이다. 조심해. 내 명령에 따르게 될지니. 복종하라. 세상의 악몽이다. 조심해. 어둠이 나를 감싼다. 내 명령에 따르게 될지니. 네 놈을 산산조각 내고 말겠다. 먹어치운다, 집어삼킨다, 포식한다, 꽝꽝. 삼켜야 깨달은 순간이 바로 눈앞에 있어. 라칼리는 잠들었고 아주 큰 대가를 치를 것이다. 이건 꽤 흥미롭겠군. 자, 널 어디로 날려볼까? 이걸 한번 맛볼 테냐? 이건 꽤 흥미롭겠군. 자, 널 어디로 날려볼까? 평범한 물건이라고 생각하지 마. 발걸음을 조심하는 게 좋을 게다. 물러가라. 좀 더 가까이. 이걸 한번 맛볼 테냐? 나는 무엇이라고 생각한 적 있나? 자, 넌 어디로 내려올까? 재밌을 같이.
중계자들은 뭔가 꾸미고 있어. 내 힘은 내 것이다. 나는 다시 살게 될 것이다. 영혼 약할 자에 아탈라 죽어라 필멸자. 죽어라 필멸자. 아탈라 너의 피가 내 것이다. 힘은 내 것이거늘. 아칸 참 고약한 친구지. 영혼을 내놓으란 말이다. 라스타카를 비롯한 모든 잔달라 영혼을 이 부에젤라 앞에서 버티는 것은 실수이거늘. 로아의 본분을 새까맣게 망각했구나. 종국과의 유대, 힘의 공유마저. 중요한 힘은 죽음뿐이다. 죽음은 모두를 찾아갈지니. 이게 누구야? 그 칙칙한 눈다리 로아가 벌써 징수원을 보낸 건가? 걸작은 아직인데 모조를 가져간다고? 잠깐! 너도 무한 3기하고 거래한 거야? 수작을 쓰는 건 알았지만 수준이 아주 바닥을 치는구나. 그게 상상도 못한 힘을 보아라! 상상도 못한 힘을 보아라! 황선 좀 쏴볼까? 그만해! 아내를 잃은 방에 모조를 포기하겠어! 미쳐버리게 해주지. 미쳐버리게 해주지. 우리 다시 싸우지 말자! 저기 날 아끼긴 하는구나. 참된 사랑이라 이 얼마나 달콤한가. 나 부원쌈니도 소식적인 연애 감정을 나누곤 했지. 과분하리만치만이야. 누구 덕에 로아가 됐는지 잊지 마라, 부원쌈니. 영혼을 내놓고 주인 앞에 무릎을 꿇어라. 옛날 일이지만 잘 기억하고 있지.
트롤들이 어쩌다 이 녀석에게 등을 돌렸는지 그 많은 재물과 피를 바쳤거늘. 난 숭배자 따위 필요 없다. 필요한 힘은 전부 간수가 줄 터. 잊혀질 이름은 무한 삼디다. 이 부원 삼디는 아제로스에서만 거래를 하진 않아. 중개자는 힘을 추구하지. 온갖 종류의 힘. 내 모조를 순순히 내놓진 않을 게다. 조심하거라. 까탈스로 삼대. 너무 멀리 있습니다. 아주 큰 대가를 치를 것이다. 발걸음을 조심하는 게 좋을 물러가라. 중개자들은 뭔가 꾸미고 있으니 잘 지켜보는 게 좋을 것이야. 얼른 내게 모조를 갖고 와.
네 하찮은 친구들이 도움이 될 것 같느냐, 부어상지? 네게 승산이 있을 것 같아. 헬리아를 간수의 편으로 만들고 오딘의 눈으로 거래를 하고 속삭여 벤신을 대족정에 앉힌 자가 바로 나 무에젤라다. 네가 이긴 것 같더니? 어둠 속에 너무 오래 처박혀 있었냐고. 내 명을 따른다. 자, 영웅들이여, 내 모조를 가져와 이 늑다리 로아를 혼쭐내는데 힘을 보태거라. 어둠이 널 데려가리라. 네 생명은 나의 것이다. 괜찮고 나약하구나. 어둠은 내 명을 따른다. 네 생명은 나의 것이다. 어둠이 널 데려가리라. 하찮고 나약하구나. 서둘러라. 지금 대가를 따질 때가 아닌가. 어리석은 필멸자들, 내가 진정한 죽음의 신이거든. 나 영원히 잡아둘 수는 없을 것이야. 정신 똑바로 차리지 그래. 이 녀석을 결국은 챙기기 위해 오로지 힘만을 탐했지. 죽음을 피할 수 없어. 이보게, 시대는 변해. 필멸자들은 더 이상 네 생각처럼 나약하지 않아. 저들에겐 잠재력이 있거든. 뭐 구태여 걱정할 건 하나도 없다. 실수를 깨우칠 시간은 차고 넘칠 테니 말이야.